네, 제이라는 인물을 맡으면서 캐릭터적으로는 굉장히 자유분방해 보이고 또 그런 모습 때문에 많은 사람들에게 낙인이 쉽게 찍히고 오해를 많이 받는 인물이에요. 근데 저는 대본을 읽으면서 많은 사람들이 오해를 하지만 저는 연기를 하니까 이 친구를 이해를 하는 입장에서는 오해받지 않게 만들고 싶다라는 생각을 했어요. 그러니까 보시는 관객분들이 제이를 오해하지 않았으면 좋겠다라고 생각을 해서 그런 제이의 내면적인 부분을 많이 신경 써서 연기를 하려고 했습니다. 私が演じたジェヒという人物はキャラクター的に見ると自由奔放に見えますし、そしてそういう姿を見せているせいで簡単に烙印を押されてしまって誤解されがちな人物だと思ったんですね。で、私は台本を見た時に彼女は誤解はされるだろうけれども、私は彼女を理解する立場でいるので、ジェヒが誤解されない人として演じたいというふうに思いました。つまり見ている観客の皆さんに誤解しないでほしいという気持ちで彼女の内面に寄り添って気を配りながら演じていました。감사합니다.サイモンさんにもぜひキャラクターについて伺いたいんですけれども、フンスというキャラクター演じられる上で特に大切にしていたのはどういったことでしたか？ 흥수도 마찬가지로 이제 성 정체성을 이제 숨기고 사는 인물인데 이제 제이를 만나서 뭔가 마음을 열게 되고 이제 자기 자신을 인정해 나가는 용기를 내어가는 그런 인물입니다. 그래서 이 친구의 유년 시절에 겪었던 어떤 성장 과정에서의 그 비밀을 숨기면서 살아온 그런 과거들을 좀 신경 써서 이해해 보려고 했고 그런 부분에 조금 더 노력을 해서 이해를 하고 알고 연기를 해야 일단 그게 기저에 깔려 있어야 이제 제이와의 관계에서의 어떤 성장 과정이 잘 드러날 것 같아서 그 부분에 좀 집중을 했던 것 같습니다. フンスもやはり同様に、彼の場合は性的アイデンティティを隠して生きている人物という背景がありましたので、それがジェヒと出会うことによって心を開き、また自分自身を認める勇気を出す、そういった人物でした。彼は子どもの頃から、自分の中で、秘密を抱え、その成長過程でも秘密を隠して生き続けている過去がありました。その部分に気をつけながら彼をちゃんと理解しようと努力しました。彼のことをちゃんと自分が理解できて分かってこそ演技をするべきだ、それがちゃんとベースにあるべきだと思いました。そうすることによってジェヒと出会って成長していく過程をちゃんと表現できるだろうと思ったので、そこに集中をして演じていました。そしてジェヒとフンスの関係性と2人の成長が描かれていくわけですが、この2人の関係がとてもナチュラルで、これは私たちの物語だと共感することができたんですが、お二人で何か事前にその関係については話し合ったり、こんな風にしていこうというお話あったんでしょうか？의논을 많이 했다기보다는요, 일단 대본이 굉장히 솔직하게 쓰여져 있고 또 저희의 관계가 굉장히 자연스럽고 현실적이었으면 좋겠다라는 생각을 했었는데요. 그러기 위해서는 저희가 영화 들어가기 전부터 조금 많이 미리 친해지고 그런 과정이 있었으면 좋겠다라는 생각을 했고, 또 저희가 그런 친목 도모의 시간을 많이 가지면서 같이 밥도 먹고 여러 가지 클럽 탐방도 하고 시간을 보내면서 친해졌던 것 같고, 촬영이 시작한 이후에 초반부에 이제 제이의 집에서 찍었던 씬들이 많은데 계속 붙어 있으면서
훨씬 더 깊게 친해졌던 것 같고 이제 그러한 친밀도가 쌓여서 이제 그것이 좀 자연스럽게 연기에도 녹아들 수 있었던 게 아닌가라는 생각을 합니다. まずですね、事前に2人でよく話し合ったというよりも、まずはこの作品の台本にすごく正直に率直にいろいろ書かれていた、表現されていたなというふうに思いました。だからジェヒとフンス、この2人の関係がとても自然なもの、そしてリアルなものであったらいいなというふうに思いました。ですから実際に撮影に入る前から2人で仲良くなりたいという思いがあり、またそれを作品の中に投影させていきたいと思ったので、撮影に入る前から2人で親睦を持つために一緒に時間を過ごすことが多くなりました。一緒に食事をしたり、またクラブ探訪で遊びに行ったりもしました。そうやって一緒に時間を過ごすことによって仲良くなれたなと思います。そして、いざ撮影に入ってからも撮影の序盤ではジェヒの家での撮影が続きました。その時は本当にずっと一緒に過ごしましたので、より仲良くなれたかなと思います。そうやって2人が仲良く親密になれた、それが少しずつ重なっていって、そのことが演技の中にも溶け込んでいたのかなと思います。部屋の中で2人がパックをしていたり、朝ごはんを一緒に食べているシーンが私自身もとても好きなんですが、そういった関係性の上であのシーンができていたというのはとっても納得しました。さあ、そしてお二人20代から30代という、年齢とともに移り変わっていくキャラクターを演じられてますが、キム・ゴウンさん、何かその年齢の移り変わりというところも含めて気をつけたことはありましたか？외적으로 보여지는 그런 스타일의 변화가 영화에서 굉장히 뚜렷하게 보이는 게 20대 딱 진입하고 20대 초반 때만 해도 나는 뭐 사람들의 시선 신경 안 써, 내가 아닌데 뭐 내가 아니면 돼, 약간 이런 마음으로 자기의 개성을 굉장히 기세 있게 밀어붙이는 그런 친구예요. 그리고 사랑 앞에서도 굉장히 뭐 솔직하고 최선을 다하고 공부도 최선을 다하지만 어쨌든 노는 거에도 최선을 다하고 그런 친구가 이제 서서히 사회에 발을 들이면서 사회와 타협해 나가는 그런 또 과도기가 있어요. 그래서 그럴 때는 회사가 정말 원하는 방향에 나를 맞춘다거나 혹은 그때 당시에 만났던 남자친구가 원하는 스타일에 나를 맞춘다거나, 그때까지는 제이에게는 그게 굉장히 내가 무엇을 좋아하는지, 나를 얼마나 아는지도 모르는 그냥 그런 과도기의 상태였던 것 같고, 그러면서 제이의 스타일들이 완전히 사라져버리는 또 시간이 있다가 다시금 거기 안에서 또 성장을 하고 나서는 내가 진짜로 원하는 게 무엇이고 내가 좋아하는 게 무엇인지를 끝끝내는 찾게 되는 그런 시간들을 다뤘기 때문에 그것을 이제 외적으로 그런 의상이나 기운이나 이런 걸로 좀 표현을 해보려고 노력을 했던 것 같습니다. 外見的な衣装だったりそのスタイルを見ると変化が感じ取れるかと思います。20代の前半というのはもう周りの視線など気にせずに全く自分は周りにはもう気を使っていない、何も気にしていないというような感じで自分の個性をもう本当に力強く見せていたと思うんですね。そしてその頃のジェヒというのは愛の前ではとても正直で、そして愛にはベストを尽くすようなところがありました。それと同時に勉強も一生懸命やりましたし、そして遊びにもベストを尽くしていたんですね。でそんなジェヒがやがて社会に足を踏み入れることになって、後々は妥協もしていくことになります。そんな過渡期を迎えることになったわけなんですね。そして会社に入ってからは会社が望むような方向に合わせていき、そしてその時に付き合っていたボーイフレンド、彼氏が望むようなスタイルに合わせるようになっていきました。でその頃のジェヒは、自分にとって何が好きなのか、そして自分は自分のことを知っているのかということについてはその答えがわからないまま過ごしている、まだその時も過渡期だったんです
ですね。ですのでそれ以前の是非のスタイルはもう消えてしまっていたその時期がありました。でやがてまたさらに成長を遂げまして、今度は自分が何を望んでいるのか、何が好きなのかを見つけることができました。そんな時間もこの映画の中には描かれているんですね。でそれが外見とともに変わっていきますので、ぜひの外見の衣装だったり、その時に醸し出しているエネルギーで表現するようにしました。これは同じ質問をマリオンさんにも伺いたいです。フンスのその20代から30代というのはどういったことを心がけて演じてましたか？ 아까 말씀드렸던 거의 연장선에서 이제 이 친구의 성장 과정에서의 가지고 있었던 어떠한 많은 고립감이나 수치스러움, 억압된 그런 굉장히 복합적인 그런 감정들을 이제 제이라는 친구를 만나면서 이제 하나씩 조금씩 용기를 내고 뭔가 좀 자기 자신일 수 있도록 뭔가 용기를 내어가는 그런 과정들을 겪었던 이제 20대에서부터의 30대거든요. 그래서 이제 1년에 이제 큰 사건들이 있어요. 그래서 그런 사건들 이후에 이 친구가 조금씩 자기 자신을 인정해 나아가는 모습, 그리고 또 용기를 내어가는 모습, 좀 성장하는 모습을 그래도 최대한 신경을 써서 좀 세밀하게 좀 연기를 하려고 노력을 했습니다. 신경을 썼습니다. 先ほどお話ししたことの延長線上にあるかと思うんですが、フンスという人物は成長過程において、本当に孤立を感じていたり、また恥ずかしさも感じていた、抑圧された感情もありました。それがジェヒという人と出会ったことによって少しずつ勇気を出せるようになっていった。そして自分が自分であることにも勇気を出せるようになってきたという経験を重ねていきます。劇中でも一連の大きな事件がいくつかあります。その事件を経ることによってどんどん自分も変化していき、勇気を出せるようになり成長していく、そういった20代から30代にかけての変化が訪れます。そういった部分に特に気を使いながらできるだけ細やかな演技ができるようにと努めました。そして岩見監督にもぜひこの原作から映画になるわけですけれども、映画にされる中でこう作り上げていく中で一番心がけていたことはどういったことでしたか？ 우선 원작을 보신 분들이 좋아하는 분들이 워낙 많으셨기 때문에 그분들이 실망하지 않을 수 있는 영화를 만들어야 되겠다는 부담감이 좀 컸었고요. 그러면서도 이미 좋은 소설이 있는데 영화를 만들어야 되는 이유가 있어야 되기 때문에 또 영화만의 그 특별함이 있을 수 있도록 제가 영화를 만들어야 되는 이유를 찾으려고 노력을 많이 해봤습니다. まずはこの原作の小説自体をもう読んでとても好きである方がたくさんいらっしゃいましたので、そういった人たちを失望させてはいけない、がっかりさせてはいけないということで、映画化にあたってはやはりプレッシャーを感じていました。ただとても素晴らしい小説があるのに、それを映画化するにはちゃんとした理由がなくてはいけないというふうに思いました。ですから映画化にあたっては自分がちゃんとこれを映画化にするべき理由を確固たるものを持てるように、それをまず見つけようと思いました。原作がパク・サンヨンさんの大都会の愛し方という名前で日本では発売になっていて、連作の小説集の中のジェヒというその、章を映画化した作品で、私自身も大変原作のファンなんですけれども、この映画化するというアイデアはヨニ監督からだったんですか？どんなプロセスで映画になったんですか？ 정말 그냥 박사인 작가님 글은 그 전에도 읽었었고 좋아했지만 사실 영화로 만들 거라고 제 스스로는 기대는 안 했었는데, 제이라는 소설을 우연히 읽게 되고 이 이야기는
뭔가 재밌으면서도 제가 지금 훨씬 더 뭔가 영화적으로 뭔가 표현을 할 수 있는 부분들이 있는 것 같아서 되게 운이 좋게 제가 만들 수 있게 되었습니다. もともとですね、このパク・サンヨン作家の本というもの、以前から好きで読んでいました。ただ自分が映画化できるだろうという期待は特にしていませんでした。ただ偶然この作品を読みまして、その中でもぜひ編というもの、これがとても面白いなと思いましたし、映画的に私が表現できるものがあるんじゃないかというふうに考え、それがとてもいいことに私が実際に映画館に携わることができることになりました。実はパク・サンヨンさん劇中にカメオ出演されていますけれども、これはご出演は監督のアイディアでしたか？監督 네, 제가 개인적으로 부탁드렸고 너무 흔쾌하게 사진까지 골라서 보내주셔서 재밌게 사용할 수 있었습니다. はい、私が個人的に、パク・サンヨンさんにお願いをしました。そうしたら快く引き受けてくださいまして、自らいい写真を選んで送ってくださって、とても面白く使うことができました。パクさんはどんなご感想を映画についてはおっしゃってました？ 영화를 거의 완성하고 거의 마지막 버전을 이제 보시고 저한테 장문의 문자로 그래도 상당히 만족하셨다라는 좋아하시는 문자를 보내주셔서 제가 이 영화를 만들기 시작한 이후로 가장 기분 좋은 날이었던 것 같아요. 결국에는 이 이야기를 시작했던 분이 제가 영화를 만들었을 때 자신이 이야기하는 것이 손상이 되지 않았고 사실 또 영화적으로 더 확장이 됐다라고 얘기를 해주셔서 정말 사실 기뻤습니다. この映画が作られてほぼ完成であるという最後のバージョンを見ていただいたときに、長文でメッセージを送ってくださいました。この映画を見て本当に満足したということを、そしてとても好きな映画になったということを送ってくださったので、私はこの映画を作り始めて本当に一番気分のいい日になりました。もともとパク・サンヨン作家がお作りになった小説がある、それを決して傷つけることなく、さらに映画化することによって内容が膨らまされていた、うまく拡張されていたというふうに評価していただいたこと、本当に嬉しいなと思います。原作だと日本語だと50ページぐらいの内容になるんですが、その中でも映像化になることでまたお二人の関係性というのが映像的にとっても豊かに表現されていて、そこが本当に素晴らしいなと思ったんですが、この映画は本国では私の人生映画という感じでSNS でもう共感の嵐なんですけれども、日本でもですね、先日行われた試写会、なんと満足度が 100%、 また共感度も 96.9% という高い評価を得ているんですが、お三方が思われるこの映画がそれだけ共感してもらえているのはなぜかという理由をぜひご自身のお考えで結構です、お話しいただきたいんですが、まずは、ノサヒョンさんから伺ってよろしいですか。 일단 제가 말씀드렸던 이 시나리오에서의 어떤 솔직함이나 그 현실적인 그런 부분, 제가 좋아했던 부분, 공감했던 부분들이 그냥 요즘 시대에 그냥 많은 분들이 굉장히 느끼고 있는 그런 감정들이 많은 것 같아요. 내가 나로서 정말 인정받고 싶고, 이 다름이라는, 우리가 모두 다른데 그 다름을 인정받고 싶어하는 그 갈망, 갈증이 굉장히 많다라고 생각을 하고, 그런 부분에 많이 공감을 해주신 게 아닌가 생각을 합니다. 先ほど少し触れましたが、本作のシナリオは本当に正直でリアルな部分があります。私自身がとても気に入った、そして共感した部分を皆さんも感じてくれたのかなというふうに思います。また今の時代は本当に多くの人が感じているその感情というものも現れていたんではないかと思います。皆さん誰もがきっと自分を自分として認めてほしいというふうに思っていると思います。他の人といろんな部分で違いがあるのは当然なんだけれども、その違いを認めてほしいと皆が渇望しているんじゃないかなと思うんですね。そういったところが皆さんに共感していただけた点じゃないかなと思います。
영화를 보시면 흥수와 제이가 참 캐릭터가 굉장히 뚜렷하잖아요. 근데 사실 그런 성격적이나 그런 캐릭터가 뚜렷할 뿐이지 사실 내면을 들여다보면 우리가 겪었던 그런 20대 그리고 우리가 겪었던 불안한 그런 시기를 누구나 다 겪을 수 있는 그 시기를 그냥 겪어온 청춘들을 그린 작품이라고 생각해요. 그리고 저희 영화의 주된 이야기가 다름에 대한 이야기라고 저는 생각을 하거든요. 서로의 다름. 하지만 우리는 제가 이 영화를 하면서 그러면 지금 우리가 가져야 할 하나의 덕목이 있다면 그게 무엇일까라고 생각을 해봤을 때 과연 우리에게는 이타심이라는 게 있을까? 그러니까 다르다는 것을 그냥 받아들인다기보다는 왜 저러지? 나와 같은 생각을 하지 않는 것에 대해서 불편해하고 그런 것이 훨씬 강하다고 생각이 들었는데요. 그 사람이 그럴 수밖에 없음을 그런 성장 과정 때문에 그럴 수밖에 없음을 그런 어떤 그 이면에 대한 이해를 좀 생각해 볼 수 있는 그런 영화이지 않을까라는 생각도 하게 되는 것 같아요. 그러니까 흥수는 성소수자이고 또 제이는 어떤 사회적으로 약간의 아웃사이더 기질이 있고 이렇지 않더라도 각자만의 어떤 나의 다름, 나의 결핍이 모두에게 있다라고 생각을 하기 때문에 그 부분에 있어서 나도 그런 면이 있었는데 저런 시기가 있었는데 하면서 공감을 받게 되는 게 아닐까라고 생각합니다. この作品を見ていただくと、フンスにしてもゼヒにしてもキャラクターが明確ですよね。そして明らかな、性格が、キャラクターを持っているんですけれども、内面を覗いてみると私たちが、20代の時に経験する誰もが経験するような不安定さだったり不安な気持ち、そういうものも描かれていてまさに、私たちが経験する青春が描かれているわけなんですね。そしてこの映画のそのメインになっている部分というのは違いということだと思います。お互いの違いがこの映画の中には描かれているんですけれども、私はこの作品を撮りながら、もし私たちに美徳があるとすると何だろうかということを考え、利他心ということも考えてみたんですね。お互いに違うんだということを果たして受け入れられるのだろうか。そして、相手が自分と同じ考えを持っていなかった時に、窮屈な思いをするのではないかということも考えてみました。でもそういうふうに考えてしまうというのは成長過程がそうだったからなのではないかというふうにも思ったんですね。ですから、そういうふうに考えざるを得ない背景には何があるんだろうということについても理解するようになり、そして考えさせてくれる映画だというふうに思います。フンスは性的マイノリティ、そしてゼヒの方は少しアウトサイダー的なキャラクターだったと思うんですけれども、そのキャラクターはそれぞれが違っていて違いがあり、そして何らかの欠乏を抱えているんですけれども、それは誰にでもあることだと思うんですね。なのでこの映画を見たら、そうだ、私にもこういう部分がある、そしてこういう時期があったというふうに思ってくださって、皆さん共感してくださるのではないかなと思います。연출을 하는 입장에서 사실 정말 어떤 결과가 나와서 어떤 관객분들에게 어떤 평가를 받게 될지, 어떻게 공감받을 수 있을지 많이 걱정도 하고 노력도 했지만 촬영을 시작하면서 사실은 두 분이 연기를 시작하시면서 정말 어느 순간 제이가 되고 흥수가 되는 걸 보면서 결국은 두 분이 너무 훌륭하게 캐릭터를 완성시켜 주신 덕분이라고 생각합니다. やはり映画を演出する立場の者としては、実際に映画が出来上がった時にそれを見て結果がどうであろうか、見てくださった皆さんの評価はどうだろうか、共感してくれるだろうかと本当にいろいろと心配もしましたし、努力もしました。実際に映画の撮影が始まってみたら、すぐに、お二人はジェヒになり、またフンスになってくださっていました。この俳優のお二人がちゃんと、その役割を立派に演じてくださったからこそ、こうして映画が完成し、皆さんが好感を持ってくださったんじゃないかなと思います。
で、この回を締めたいと思います。まずはイオニ監督からよろしいでしょうか。 좋은 시간을 이렇게 내주셔서 영화 봐주셔서 정말 감사드립니다. 영화 좋은 소문 많이 내주시고 좋은 저녁 마무리하시기 바랍니다. 감사합니다. 皆さんの貴重なお時間を割いて今日は映画をご覧いただき本当にありがとうございます。映画を楽しんでいただけたらぜひいい噂を立てていただければなと思います。今日はまた素敵な夜をお過ごしください。ありがとうございました。そしてサンヒョンさんからもお願いします。 네, 오늘 자리해 주셔서 너무너무 감사드리고요. 저희 영화 보고 기분 좋으셨길, 마음 따뜻해지셨길 바랍니다. 네, 저희 영화 재미있으셨다면 소문, 좋은 소문 많이 부탁드리겠습니다. 감사합니다. 今日はお越しいただきまして本当にありがとうございました。映画を見ていただいて皆さんが気分が良くなりまた心が温かくなったことを願っています。今日の映画楽しんでいただけたならぜひいい口コミを広げていただければと思います。ありがとうございます。 네, 저희 영화가 사실은 이렇게 촬영이 되어지고 개봉을 하기까지 꽤 오랜 시간이 걸리고 우여곡절이 좀 있었습니다. 하지만 그럼에도 불구하고 많은 사람들이 한마음 한뜻으로 모여서 정말 진정성을 담아서 좋은 영화를 만들고 싶어서 함께 다 참여를 했습니다. 그래서 그 진심이 영화에 잘 담겨 있다고 생각을 하고요. 여러분들께서 보시고 정말 기분 좋게 극장에 나설 수 있는 그런 영화니까 주변에도 많이 널리 퍼뜨려 주시면 감사하겠습니다. 오늘 너무 감사했습니다. 私たちのこの映画は撮影をしてからそして公開に至るまで非常に長い時間がかかりました。そんな風に紆余曲折があったんですけれども、それにもかかわらず多くの皆さんが心を一つにして集まって誠心誠意いいものを作ろうということでスタッフ私たちが集まってこの作品を作り上げました。そんな風に私たちの誠意真心が詰め込まれている作品で、そして皆さんにご覧いただいたら気分よく映画館を後にすることができる作品だと思います。なので周りの方にどうかたくさん広めていただけたら嬉しいです。今日は本当にありがとうございました。ありがとうございました。ではここで生配信の方は終了となります。手を振っていただいて生配信先のご覧の皆さんとお別れしたいと思います。ありがとうございました。いいでしょうか。さあではここからもうちょっとはい OK です。はいということでここから写真のお時間とさせていただきます。オフィシャルカメラでまず撮らせていただくんですが皆様もお撮りいただいて結構です。